有時恁像聽毋著若个聲，牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。自家在耶穌个裡面，自家上帝个子女。阿們。哈利路亞！來，弟兄姊妹，齊來擎手，自家來禱告。感謝你，主耶穌上帝，今下照𠊎兜儕，恁渴慕个心，恁肚飢个心來敬拜你，因為𠊎兜儕知，𠊎兜儕愛升高起若个名字。𠊎兜一時𠊎兜儕信上去，𠊎兜儕相信，若个神蹟發生分𠊎兜儕，若个和平分𠊎兜儕，𠊎兜儕恁感謝你，主耶穌上帝。自家來講哈利路亞，阿們！拍手分主耶穌上帝。 哈利路亞！再拍手拍響響分主耶穌上帝，自家來齊齊讚美主，阿們！阿們！加手拍个。耶穌若个愛，恁大分𠊎兜儕。耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，就定在𠊎个心裡。耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，就定在𠊎个心裡，快樂又歡喜，快樂又歡喜，自家相信耶穌上帝，阿們。自家耶穌，獨獨定定上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，係相信耶穌上帝。耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，就定在𠊎个心裡，快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家耶穌，獨獨定定上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，係相信耶穌上帝，快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家耶穌，獨獨定定上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，係相信耶穌上帝。無有講無可能，係相信耶穌上帝。無有講無可能，係相信耶穌上帝。哈利路亞！無有講無可能，係從自家相信耶穌上帝。阿們。阿們。哈利路亞！耶穌𠊎上帝，若能力恁大，主耶穌你比一切都在自家个生命中。哦，哈利路亞， 哈利路亞，哈利路亞。 𠊎禱告分今當晝兄弟姊妹，可能有薄弱个，今當晝來个，𠊎相信，一時自家有信心，一時自家有渴慕个心，神蹟發生，發病得到好，有薄弱个，上帝分新个力量，無路个，上帝開路，神蹟發生，在耶穌基督个名，在耶穌基督个名，感謝你主耶穌，感謝你主耶穌，你係全能个上帝，係𠊎兜敬拜个上帝，你係永生个上帝。所以今當晝，𠊎兜來榮耀，𠊎兜來敬拜，𠊎兜來讚美你上帝。哦，哈利路亞！ 哈利路亞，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 哈利路亞。 好，主耶穌上帝，哈利路亞，哈利路亞。感謝你天父，感謝你主耶穌，感謝你个恩典，今當晝𠊎兜儕兄弟姊妹，有能夠來到這，係主个愛分𠊎兜儕。今日到𠊎兜儕準備，𠊎兜好好个心內，好好个耳空，愛來接若个話語。因為𠊎兜儕想，𠊎兜儕知，𠊎兜需要上帝个話語。上帝个話語分𠊎兜儕獨立，上帝个話語分𠊎兜儕得勝。主耶穌，你來膏抹若个子女，膏抹若个細人，今當晝講若个話个，膏抹若个細人，使到若細人講出个話係從你主耶穌个來个。感謝你主耶穌，𠊎兜儕準備好，𠊎兜儕愛接若个福，自家齊齊來講，阿們！拍手主耶穌上帝，耶穌全能，耶穌全能，哈利路亞！感謝主，請坐，請坐，兄弟姊妹，哈利路亞！感謝主，今當晝自家又翻再見面吼。自家恁歡喜恁得福，因為都有主耶穌，阿們。自家再拍手加一輪分這唱歌个。啊，哈利路亞！再拍手加一輪分自家單儕。做麼个呢？因為到今自家曉來到這，自家有个一對戰，阿們。恁多恁多問題會阻攔自家來到主个面前，自家曉來到這，都係自家贏一步了，阿們。哈利路亞！感謝主，𠊎相信今當晝，自家帶自家有隻渴慕个心，帶自家有個謙卑个心，來到主个面前，自家得佢个話語，一定自家得到佢个福氣。阿們。哈利路亞！今隻日个呢講到呢，基督係自家个信心个中心。呀，𠊎再講加一輪，基督係自家个信心个中心。因為單淨主耶穌全能个上帝，能夠救自家个上帝。阿們。因為佢全能个主，佢能夠做神蹟，無有講無可能對於上帝。做麼个自家會愛依靠佢呢？因為佢全能个主。阿們。佢講出个話語都毋係失敗个。上帝應許个、請出个，都係講到呀佮阿們，著佮阿們，呀佮阿們。阿們。哈利路亞！那，自家知，做麼个自家會愛依靠主耶穌？啊，主耶穌愛做自家一個自家依靠个。佢摎自家一隻壁山樣，人家講，壁山个知，啊，你老人恁興講壁山哦，有個依靠樣吼。那耶穌最穩个了，自家依靠。阿們。因為到做麼个呢？自家知，自家世間裡歇到，恁多問題，恁多痛苦，自家有个知，一日過一日，毋係恁容易過，係毋係兄弟姊妹？自家一日過一日，過這個世間，自家可以看，這個世間你看，恁多痛苦，恁多曉啥樣下問題會發生，自家恁形看新聞，自家有个知吼，這世間一日過一日，毋係恁好。吂tambah自家單儕問題哦，成下自家生活中會煞樣下發生在自家个生命中，係毋係？成下自家會嚇，會嚇到，著哦。自家毋知問題會煞樣下會發生在自家个生命中。Kadang自家試著今日平平，今日試著好好，無麼會麼發生問題。但係自家有个毋知，煞樣下个問題會來到自家个生活中。𠊎相信，這兜坐等个兄弟姊妹，termasuk𠊎，自家有各儕，各儕有各儕个痛苦，各儕有各儕个問題，係毋係？成下自家呢，對付一隻問題，自家个家庭肚，mungkin可能有兜位對付佢个細人，對付佢个細人个問題，也有兜公婆个問題，有兜生活个問題。係毋係生活个問題係別樣个問題了，係毋係？成下毋會講麼，屋棟漏水自家會煩吼。係啊，𠊎就係講一個見證哩哈。你知，𠊎啊，屋棟漏水啊。𠊎煩啊，𠊎煩啊，𠊎想𠊎噭啊，𠊎恁渴𠊎試著緊，𠊎當下會點點落水，算係也會漏水，恁樣啊，屋棟點點漏水。這乜一隻問題分𠊎，係無？𠊎相信自家這坐等係自家屋下，會有毋妥當會漏水，自家會煩啊，係啊。那，乜自家煩，kadang自家看著sebenarnya恁小个事情，kan自家都會煩啊。Kadang自家會渴囉，係無？自家會渴啊，自家對付一個問題，自家會渴啊。但係𠊎記得啊，聖靈佮𠊎講話，這都係𠊎个見證。佢𠊎講，哎喲，𠊎毋曉上屋棟頂欸。自家想到這間倈子人做个生事，係啊，自家番婆人妹子人，仰般來上屋棟頂？自家乜穿來噭哦，係啊，講上帝知哦，噭哦，恁渴哦，試著緊，到尾時會樣想啊，到尾會恁多問題，麼个愛𠊎，愛自家，愛自家來做，自家恁樣想緊。但係聖靈有講話在自家心中肚。你曉上屋棟頂，你女曉上屋棟頂欸，佢講。𠊎想到，係啊吼，係毋係个女背人上哦，兄弟姊妹？个意思啊，這啊，自家喊肚講，自家喊人，啊，你女乜會曉上屋棟頂囉。你噭麼个係無啊哈？哦，係吼，自家有女，上帝祝福自家，自家女乜曉上屋棟頂，自家乜喊人囉，係啊？那，所以呢，到尾呢，自家會愛依靠上帝，上帝个忠心个上帝，佢能夠祝福自家。阿們。拍手分主耶穌上帝。自家開開經節，到尾自家會愛依靠自家个上帝呢，自家个信心放在主耶穌个去呢，自家个希望放在主耶穌个去，自家个盼望放在主耶穌个去。二提摩太書3第1章講到，啊，佢个翻譯講，自家愛知，自家知bahwa今日日个日子，都恁痛苦个日子，恁多災難个日子。𠊎相信，阿姨阿叔兄弟姊妹，啊，這坐等，自家有个知，一日過一日，自家看這个世間，恁多痛苦係哦，恁多災難，自家有个知，各樣各式个災難自家看發生，會乜自家驚，會乜自家寒，係無？那，上帝个話語有提醒講自家知，自家愛知啊樣啊。無啊，這恁，這下世界尾了，akhir zaman了，世界尾了，恁多痛苦，恁多問題，所以自家呢，就愛來信心，自家放手主耶穌个去，自家个盼望放手主耶穌个去。阿們。自家需要主，無主自家無本事。因為到自家有限制，自家薄弱个人，自家恁猛渴，係無？成下自家對付一隻問題，自家會試著，過自家个日子，𠊎相信每一隻人會識試過，到尾試著做人過這个日子會恁渴吼。會試著恁無頭，會恁多生事，恁多問題。Bahkan sampai講，主耶穌你帶𠊎轉啊隻呐。Tapi𠊎相信啊，你坐很長，慢慢愛轉係無？係啊，拍手主耶穌上帝。自家對付一隻問題，kadang自家會渴，自就恁渴哦，無本事哦，知道。那，這世間就係恁樣形，世間恁多痛苦，恁多問題。每一隻人𠊎係有選呢，𠊎知道啥物會選，恁多問題發生在自家生命中，係無？毋係自家煞樣下，病痛會來了，好好，會頂到stroke了，係啊？該好好會知道，又講毋知麼个發生了自家个家庭肚了。那自家世間裡歇到，memang恁多問題，各樣各式个問題，問題痛苦，自家毋使請佢，佢都會來，係無？係無像人家結婚請酒啊，係啊？𠊎請你哦，𠊎交老公。你食𠊎酒，有先通知自家知，自家還曉準備啊，哈？但係呢問題，佢係無講自家知吧，佢煞樣下來，佢就會來，來到自家个生命中。所以呢，自家个信心呢，自家个依靠呢，自家个盼望呢，愛放在主耶穌个係，阿們。愛有兄弟姊妹愛依靠主耶穌啊，係愛拍手主耶穌，自家講哈利路亞，哈利路亞。那，講到世間裡痛苦、問題呀，恁多迫切，各樣各樣生死乜自家迫切个。毋係單淨講到，哦，自家信主人，求上帝講，有主耶穌哦，𠊎有上帝哦，𠊎毋會顛倒，啊，有這問題，有這痛苦。一樣有問題，一樣有痛苦。但係呢，上帝毋識請，哦，你相信𠊎，你依靠𠊎，你盼望放在𠊎裡面，你就順順像該道路樣形，平平，無問題，毋係。你看下，這開開經節自家來看。1 Petrus 5第9章。佢話个，那，因為你知兄弟姊妹，佮𠊎知，自家這世間歇到个人，攏總都一樣痛苦，呀。因為兄弟姊妹佮𠊎知，世間裡歇到个兄弟姊妹，這全世間世界裡頭佢講，seluruh bumi，或者全世界个人，一樣擔有痛苦，自家有痛苦。無論你係麼人，細人乜有佢个痛苦，老人乜有佢个痛苦，後生人乜有佢个痛苦。Selama自家世間裡歇到，tetap有痛苦，係無？所以呢，聖經有得講了自家知了。做麼自家會愛盼望放在上帝个去？做麼自家个信心愛放在上帝个？係自家放在上帝个去，一定自家有隻強个力量來對付。阿們。自家有隻力量，自家有隻盼望，自家盼望毋會無忒。上帝，這一切自家最，自家希望个，自家个壁山最大了。阿們。因為到佢毋係像普通个人，係請出來會無做到个，係上帝應許个，一定佢就做到。阿們。上帝講𠊎佮你同在，𠊎就佮你同在。上帝講𠊎分你力量，就分你力量。上帝講分自家寬懷，自家就得到佢个寬懷。阿們。因為到佢真正全能个上帝，佢講話ya dan amin，無騙个，只有成下自家人，成下這講話會無做到，係無？呀，毋係無做到，bukan berarti佢毋會做，成下會毋記得，著。但係這上帝毋識毋記得，成下自家人會毋記得。所以成下自家這口這，言語人啊，佮人應許啊，佮人請啊，莫亂猜。驚怕自家無做到。阿們。毋會講麼个，成下自家个細伙都好啊。个細人啊，自家去佮佢請了，拜託𠊎帶你去位尞，佢緊係嘴裡答等。哈，緊係嘴裡答等。媽咪，媽咪，哈，爸比，爸比，阿多阿婆，你講你愛帶𠊎去尞，愛講愛帶𠊎去中結。你講愛帶大結，蘋果去大結个。呀，會無做到啊。那，所以過了，自家恁現聽緊。你有麼个苦衷時，你尋𠊎幫忙你。OK，自家有苦衷，自家需要到佢，自家尋一隻人。第一輪佢tolong自家係無？第二輪佢乜幫助自家。第三輪時，𠊎無啊了，佢講。佢係無做不得分自家了吧？所以自家還記得無？前兩禮拜，牧師講个道。前兩禮拜過路，你牧師講个，自家毋好依靠人啊，自家盼望毋好放在人个去啊。雖然佢會大粒人啊，佢會有pangkat个人啊，一定都無好確定个自家依靠个，自家愛依靠自家个主耶穌上帝，拍手分主耶穌上帝。哈利路亞！透過上帝个愛，透過上帝个恩典，兄弟姊妹佮𠊎，有哪裡得企等，有哪裡得坐等。阿們。上帝个愛恁大，透過佢个愛恁大，自家分佢選做佢个anak。阿們。自家做佢个anak，透過佢个愛，佢也變一隻義人，係無？義人啊，歇在信心个裡面。阿們。義人啊，歇在信心，毋係講看得到个，著，memang係。這世間恁多痛苦，恁多迫切，但係呢，聖經講寫知，攏總人，別知，麼色人都有問題哈。反正自家唐人也好，麼个人都好，那麼人世間裡，打搭佢走毋忒，講到這痛苦，講到這問題，會發生來到佢个生命中个，佢愛開个。但係有好消息，拍手主耶穌上帝。好消息係麼个呢？自家呢，義人呢，歇在信心个裡面呢，歇在上帝應許个裡面。阿們。那，佢个分別在哪裡得了？自家義人歇在這世間裡，memang著，恁多痛苦，恁多迫切，但係呢，有上帝个應許佮自家同在。阿們。上帝个應許佮自家同在，這就係个分別，這就係个好消息。自家有信心个人啊，歇在上帝應許个裡面。阿們。上帝係應許恁多，兄弟姊妹，佢分自家寬懷，佢分自家力量，哈？係講自家無上帝呢，自家世間裡係無信心對主耶穌啊，仰般自家曉強，仰般自家曉穩，自家知，一日過一日，各樣各樣問題像𠊎講，自家毋會發生恁樣个問題，但係佢會來到自家个生活中，佢會來自家个生命中啊。那所以呢，自家需要上帝个應許，佮自家同在。阿們。拍手分主耶穌上帝。那，義人歇在信心，自家開加一个經節，在加拉提亞書第3 22b。 Galatia 3。那，自家來看這个經節，講啊，人歇在信心，歇在信心个裡面呀，知道透過信心在耶穌基督个裡面，這个應許分每一隻相信个人。阿們。那，自家有信心个人，雖然世間裡搖動，雖然世間裡問題，雖然生命中恁多痛苦，恁多問題，但係自家莫驚，阿們。自家莫驚，莫擔心，莫灰心，因為到呢，主耶穌个應許佮自家同在，阿們。那，這話語講緊上帝个應許啊，上帝个請出janji啊，有佮信心个人同在啊。重要啊，信心。重要吼，十分重要，係愛看上帝个同在，愛看上帝佮自家做一下行，愛看上帝个神蹟，自家就愛有信心。阿們。信心放在耶穌基督个係，阿們。那，𠊎講自家過自家个日子，生下了，每一隻人都識過个，恁好到試著，恁迫切哦，心肝裡恁迫切哦，自家試著，恁好試著，無本事哦。𠊎相信，因為到這世間乜恁該過，恁多迫切來到自家个生命中，生下自家試著會無本事啊。但係呢，係有信心个人呢，在耶穌基督裡面，上帝應許佮佢同在，自家開一个經節。哈利路亞！還有精神嗎？還有興趣嗎？還有拍手分主耶穌上帝。哈利路亞！開一个經節，那，你看上帝這，第一這，上帝請个這，上帝這，分自家一隻寬懷。阿們。馬太福音11:28節講到，那，你看啊，係有信心个人啊，自家這歇上帝應許个裡面，自家得到上帝个寬懷。雖然自家有迫切，有問題，所以自家毋會heran，毋會驚，係無信心个人，呀，無信心，無放在主耶穌个裡面，佢會揀斷路，自家恁形聽。恁形聽了，恁形發生。自家聽到恁衰過，自家心中都想到佢會恁衰過，佢無上帝吼，佢無信心對主耶穌，makanya佢會揀錯路。生啊，自家過自家日子了，自家恁迫切啊，自家就恁失去哦。係講無信心對主耶穌，佢會揀斷路咯。佢試著毋知仰般了。但係自家上帝个anak，上透過佢个愛，佢選自家，自家變隻義人，歇在信心个裡面。阿們。那上帝有時自家有痛苦，就恁迫切哦，𠊎想𠊎恁迫切，毋知仰般好。但係呢，自家有信心个人，想到上帝个話語，想到上帝應許分自家个，那自家來到上帝个面前，自家看，來讓上帝講緊，耶穌講，來𠊎這兜，攏總你有渴个，你有痛苦个，上帝講，你需要迫切个，你恁渴个，來，上帝講，𠊎分你一切寬懷。阿們。今當晝，兄弟姊妹，𠊎毋知自家各儕各儕，有麼迫切，有麼痛苦，有麼試著無本事哦。𠊎無本事擔這個問題，𠊎無本事對付這個問題，𠊎無本事哦。來到上帝个面前，阿們。這個話語分兄弟姊妹，來到上帝个面前，上帝一定分你寬懷，拍手分主耶穌上帝。哈利路亞！因為到上帝都已請出來，都有做个，阿們。那這分自家，倒轉自家，愛無自家來到主个面前，一時自家迫切，自家有痛苦，阿們。那自家還有第二个，第一，上帝應許个，一時自家有迫切，上帝分自家寬懷。第二个呢，上帝自家个避難所，阿們。上帝自家个避難所，佢有包圍自家，自家過這痛苦个日子，過這恁毋正个日子，這世界尾个日子，恁多痛苦，恁多迫切，但係上帝有保護自家，阿們。那自家開佢个經節，Mazmur 91:14。你看上帝請出个，拍手分主耶穌上帝。哈利路亞！呀，義人歇在信心，信心放在耶穌基督个裡面，自家看上帝个話語，真正樣啊，真正佢个心有信心个人講到呀，放在主耶穌个裡面呢，信心黏穩主耶穌。上帝講，𠊎佮佢撇走，𠊎保護佢，因為到佢識𠊎个名。自家知間，自家上帝全能个上帝間，自家知間，對於上帝無有講無可能个間。上帝能夠做一切，能夠做大事分自家。阿們。佢證明阿妹，佢死在十字架，佢个生命，佢贖自家。所以今當晝自家曉得到佢个恩典，係透過佢个愛恁大分自家。阿們。那自家係黏穩主耶穌呢，自家得到上帝个保佑，毋係恁容易。自家知，自家過這日子生啊會有危險係無？有危險个，自家生自家會毋知啊，但係自家上帝知，自家會有過危險个問題啊，到有个生活中裡底，自家做生理啊，會有人家愛苦害，會有麼个啊，自家毋會驚。自家有上帝保等自家，阿們。哎呀，自家信心放在主耶穌个去啊，係愛拍手主耶穌上帝。哈利路亞！那第三个，有上帝个同在，阿們。雖然自家恁迫切，過這个日子，呀，過這个痛苦，世間裡歇到各樣各式个問題，可能自家試著恁毋舒服，可能自家試著，哎喲，像無本事。但係今當晝，上帝講自家知，上帝佮自家同在，阿們。一時自家細佢，一時自家求佢，自家个盼望放在主耶穌，自家一條心來到佢个面前，主耶穌，𠊎相信你有佮𠊎兜同在，一定上帝佮自家同在，阿們。佢个話語呢，佢在15章，翻客家雙語開。那，有上帝佮自家同在，一時自家有迫切之時，呀，麼情況都好，自家好好个情況，上帝佮自家同在，毋好个情況，有上帝佮自家同在，阿們。那，佢講麼个呢？佢个話語呢，係講佢細𠊎啊，呀，求上帝啊，berseru，細上帝。上帝一定答應自家，阿們。因為到自家依靠佢啊，自家信心放在耶穌基督个裡面啊，一定佢聽自家，阿們。係毋係細分人聽啊？細分人聽，係人還會聽爛个都係無？做麼𠊎係每日尋啊細妹仔來，𠊎係點點聲佢聽。無緊佢死無講，會點衰分𠊎聽，tapi自家敢毋知，人家心肝肚會怒無係無啊？係𠊎死會哦，係無啊？自家點衰分人家聽，人家死會畏哇，係啊？但係自家个上帝毋會畏自家，阿門。因為到佢知自家無本事，阿門。哈利路亞！拍手分主耶穌上帝。那，佢个問題呢，自家知吼，自家个上帝有佮自家同在，自家个上帝，全能个上帝，自家个上帝有分自家關懷，做麼自家會得毋到呢？可能自家講，𠊎恁輕鬆心痛哇。可能講，𠊎恁遠來聚會哇。那，自家這每一隻也上帝个細人，愛檢查自家單儕个信心。阿門，阿門。可能因為到上帝个話語吧，講出來都係有做吧，毋係失敗啊。只有自家上下無一條心相信佢，係無？那，雅各伯書講啊，因為到啊，也係講這信心，搖動个信心个人，佢信心搖動个人啊，像該海啊樣啊，海湧啊，也拋啊來，拋啊去，佢講啊。這恁樣形个信心呢，毋好berharap，毋好自家這想啊這，上帝會答應，自家得到上帝个應許。𠊎講過，各位聽个呐，該意思講到，係自家這無一隻專專个信心啊這，無真正相信主耶穌啊，自家毋可能得到上帝應許个，在自家个生活中。上下自家人類，也termasuk上下𠊎乜會了，也自家這會知道，講了上帝聽哦，使了上帝了啊，上帝有聽啊禱告無好？上帝有答應無好？那，自家會上下會樣，那今日開始，自家愛放忒這恁樣形个。阿門。自家兜一禱告，相信主耶穌，你分𠊎關懷，自家就愛相信。緊講个，𠊎得到若个神蹟，𠊎得到若个關懷。阿門。那，這个毋好有在自家个心中肚裡放呀，自家愛一條心，求聖靈幫助自家，因為自家心中肚有聖靈牽帶自家。阿門。過了呢，自家可能無將自家个親密佮上帝，可能自家淨拜六啊到禮拜毋夠，兄弟姊妹，因為到自家過這日子毋係恁該過，自家恁該搖動，自家恁該搖動自家信心，maka自家愛將自家信心，愛將自家溝通佮主耶穌。阿門。自家愛每日每朝晨，䟘啊身床來，自家愛來敬拜上帝，愛來禱告。暗自家來禱告，自家得到上帝个話語，自家思想，這都係自家將自家个信心佮主耶穌。阿門。係講自家無將啊，一時自家有痛苦，有問題啊，係講自家無思想上帝話語啊，係麼个生出，該係毋係上帝个話語出了啊，該毋知麼个出了啊。係講自家多親密佮上帝，聽佢个話語，一時自家就，𠊎恁迫切哦，自家恁肯聽上帝話語，恁肯佮佢溝通，上帝話語出了，來𠊎面前哩，𠊎分你關懷。阿門。阿門。哈利路亞，拍手分主耶穌上帝。今當晝，𠊎請這高琴高歌手。今當晝，自家愛檢查決定來，阿門。自家愛悔改，阿門。自家愛一條心，放自家个信心，在耶穌基督个裡面，使到那，義人歇在信心个裡面，有上帝个應許，佮信心个人同在。阿門。拍手分主耶穌上帝。哈利路亞。𠊎相信上帝个話語係到這為止。𠊎相信聖靈會講話，佮自家每一隻。阿門。因為到𠊎這个僕人講有限制，但係呢，聖靈無限制。阿門。Asal自家接到呢，自家思想來，上帝會親講話佮自家。阿門。𠊎請兄弟姊妹起來，再拍手分主耶穌上帝。哈利路亞，哈利路亞。一條信心來到主个面前。自家講上帝知，自家愛依靠佢，自家个信心愛放在耶穌基督个裡面，因為到佢全能个主，佢能夠救自家。哦，上帝，今當晝，𠊎兜儕愛悔改，𠊎兜愛檢查決定，𠊎兜儕个信心愛放在落若个裡面，在耶穌基督个裡面。聖靈幫助𠊎兜，幫助𠊎兜，使到𠊎兜儕曉來一條心來到主个面前，一條心相信上帝。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步就穩就定，行到若个門前，聽到若个聲，佮𠊎講，入來𠊎細義，牽𠊎个手，牽𠊎个手，請你佮𠊎做伴。 今當晝，若个僕人禱告，分若个會友，𠊎相信，透過若个話語，𠊎兜儕有隻強个信心，提醒𠊎兜儕，𠊎兜儕一條心，單淨依靠主耶穌，𠊎兜儕个信心放在主耶穌个去，𠊎兜儕毋會驚，𠊎兜儕毋會擔心。雖然𠊎兜儕過恁痛苦个日子，雖然𠊎兜儕過恁毋得出个日子，𠊎兜儕毋會驚，𠊎兜儕毋會擔心，𠊎兜儕歇在信心个裡面，𠊎兜儕相信上帝个應許，有佮𠊎兜儕同在，𠊎兜儕有真个信心，有穩个信心，依靠來主耶穌上帝。感謝你主耶穌，感謝你聖靈，你幫助𠊎兜儕，你幫助𠊎兜儕，你牽帶𠊎兜儕。感謝你主耶穌，感謝你，感謝你个恩典。 行到若个門前，聽到若个聲，佮𠊎講，入來𠊎細義，行到若个門前，聽到若个聲，佮𠊎講，入來𠊎細。 拍手分主耶穌上帝，自家講哈利路亞，哈利路亞，哈利路亞！感謝你主耶穌上帝，這个聚會到這為止，𠊎相信主耶穌你祝福每隻這个會友。𠊎請兄弟姊妹自家慢慢坐轉去。哈利路亞，感謝主。可能有第一輪來个，自家來到這，自家毋好試著客氣，自家毋係別人，因為自家攏總兄弟姊妹，阿們。那恁忠心來拜主个，有个上帝祝福，哈利路亞。自家看下報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 拍手分耶穌上帝。弟兄姊妹自家來支持，自家來有得信封，𠊎請弟兄姊妹自家企䟘起來，自家來禱告這个奉獻。哈利路亞！感謝你主耶穌上帝，你个恩典恁好對𠊎兜儕，今當𠊎兜儕愛感謝你，用𠊎兜儕个奉獻。𠊎兜儕知，𠊎兜儕愛做最好來敬拜你主耶穌上帝。這个奉獻𠊎兜儕愛做主个工作。感謝你主耶穌上帝，自家來講哈利路亞，阿們。哈利路亞。上帝，哈利路亞！感謝你，主耶穌上帝，𠊎兜儕个聚會到這為止，𠊎兜儕相信若个恩愛，若个恩典無限制分𠊎兜儕。今當晝𠊎兜儕擎手來接若个福。主耶穌上帝，你祝福𠊎兜儕，各儕各儕到屋下。主耶穌牽帶𠊎兜儕，𠊎兜儕相信主耶穌來祝福𠊎兜儕，感謝你，主耶穌上帝，𠊎兜儕講哈利路亞，阿門。上帝祝福大自家，哈利路亞。